ต้องรีรอนะจ๊ะ เปิดเสร็จแล้วเอาเลยนะจ๊ะ ไปจ้า ไปขุดกันเลย สวัสดีจ้า สวัสดีพี่ๆ น้องๆ FC ทุกๆ คนเลยเด้อจ้า มื้อนี้แม่น้องเจ้านายเจอเห็ดอีกแล้วจ้า มาคนเดียว มื้อนี้น้องอิ๋วบ่ได้มานำเด้อจ้า ค่ำและ นี่บรรยากาศ ฟังเสียงเด้อจ้า ฝนตก นี่ เดี๋ยวสิให้เบิ่งเห็ดเด้อจ้า เห็ดเต็มหมดเลยเด้อจ้านี่ เอ้ย เห็นอยู่บ่น้อ ฝนก็ตกจ้ะตอนนี้ เดี๋ยวถ้าให้ฝนซาเฮาค่อยมาเบิ่งอีกทีเนาะจ้า ป๊าด เห็นบ่น้อจ้านี่เห็ด ป๊าด ปาดซอยกันเร็ว บ่ต้องรีรอนะจ๊ะ เปิดเสร็จแล้วเอาเลยนะจ้า ไปจ้า ไปขุดกันเลย เริ่มกันเลย เอาเสียมมาดิ ป๊าด มาพร้อมฝนเลยมื้อนี้ มันยาวบ่ ดี มัน มันเสียงมากเลย ป๊าดติโต มุ่นหน่อย ดินจะเหนียว ฝนก็ตกบาดนี้ ฮือ แล้วฝนตกพอดี ทางเข้ากันเนาะ บรรยากาศขุดเห็ดเฮา มื้นน่ะ ป๊าด งามบ่ มันจะเป็นฮอต เอาเลย บ่ฮอดก็ได้ เอาเท่าที่เฮาเอาได้ มื้อนั้นน่ะเลย มื้อค่ะ อันนี้ก็ยาวลง นี่ มีดอกนะ อึ๊บ ต้มโอบเบิด เห็ดเฮาอยู่ไสก่อน โอ้ มื้อนั้นเลย มาพร้อมสายฝนนี่นะ เปลี่ยนแผน งัดเอาเลยเด้อจ้ะ เดี๋ยวเราเก็บไว้ทีหลัง อย่าเฮ็ดเสียมหักเด้อ ป๊าด ดู ได้ ได้ เดี๋ยวเราจะ อันนี้เอา พัก ฟังเสียงฝนตกแล้วจ้ะ บ่ได้ฟังเสียงขุดเห็ดดอกมื้อนี้ โอ้ ดอกนี้ ดอกนี้บ่ขึ้นนะ โอ้ ดอกนึงนี่ ใส่เนาะเห็ดเฮา โอ้ ฝนก็สิบ่ว่าให้เฮาเลยบ่นี่ ตกแข่งกันเลยบ่นี่ จกเอาเลย จักดินจักอันใดเห็ด บ่เรื่องเลย ค่อยไปล้างน้ำเอาอยู่เฮือนเนาะ จั่งรู้ว่าอันใดเห็ด แล้วก็เอาตอเอาหยังเมือเลยเดี๋ยว มันก็อาจสิทุลักทุเลแหน่เด้อจ้า ฝนมันตก เละๆ เทะๆ แหน่ก็ขออภัยเด้อจ้า เละยากเลย ติชมได้เด้อจ้า บอกได้ ติชมได้ เดี๋ยวสิเอาไปปรับปรุงจ้า เดี๋ยวไปใกล้ๆ ก่อน ฝนก็ตกบ่เซาเลย ได้หลายปานใดแล้วเห็ดเฮา เห็ดเฮาจริงๆ หรือขี้ตมนะ โอ้ คุกๆ กันไปบะ มันผัดดูเยอะเด้หั่นเนาะ เฮ็ดหลาย เฮ้ย หลายอยู่ โอ้ ปวดมือ เธอปิดโคมเธอหน่อยไหม ทางใดมัน ทางนี้บ่ โอ้ย ชนกัน เห็นไหมบุ เอ้า ปวกกินดอกน้อยๆ ปวกกินเบิด กล้องเฮาก็ด้วย ใช้ได้แต่กล้องหน้าเด้อเจ้านี่ กล้องหลังมันแตก มันมัวมัว เป็นหยังคือสั่นๆ แท้ บ่ว่าแล้วเนาะจักหน่อย ก้มเบิ่งกล้องนำ อ่ะ ขุดก่อน อันนั้นจ้ะ เดี๋ยวขุดใหม่ก่อนเด้อจ้า มาต่อเลยจ้า เหลืออีกจุ่มสุดท้าย อีกหนึ่งจุ่ม สองจุ่ม โอ้ย ยาวเลย ยังบ่ขึ้น โอ้ย นี่เหนียว เหนียวดีบักคัก ไม่ยาวขนาดเนาะ ยาวครับเลย ยาวบ่ยาวบ่รู้ดอก ขี้ดินอบเบิดแล้ว นี่อีกดอกนึง นี่จะหมู่ต่อไป มาขึ้นเลย เอายังจะทันบ่ สองดอก สองดอก คือซอยกันใส่เลย หมดแล้ว อีกแล้วเลย ขุดเหนียวขนาด ดูดอกติดอยู่ ติดเสียม นี่ติดเสียมเอาออกมาอีกแล้ว กะระยะบ่ถืกเลย ขาดเพิ่น ขาดตัวนี้บ่ ตัวเซลล์ๆ นี่บ่ ฮะ เดี๋ยวสิให้กำลังใจเอา โอ้ย หายตัวเลยตัวนี้ บ่ถืกฝนบ่อยู่นี่ อึ๊บ ไกลโพดบัดนี้ มันอยู่ตากล้องก็บ่มาเป็นตากล้องให้เลยมื้อนี้ มุมสุดท้ายแล้วบัดนี้เพิ่น สุดท้ายแล้วจริงๆ ใช่ไหม ฮากปาล์ม ฮากปาล์มฮัดขนาดนั้น มันระวังถืกมันนะคะ เล่นฟ้าฝนเลยมื้อนี้ จักมื้อละ มื้อหั้นก็กับน้องอิ๋วก็เมือบ่ทัน มื้อนี้ตากฝนอีกหนึ่งวัน ลินลิน เก็บเลย ขาวเลย ขาวแท้ดอกนี่ แปลกเพื่อนแท้ บ่ถืกฝน บ่ถืกฝนบ่ เช็ดมือล่ะ ตะกร้าเฮาเด้ ป๊าด เกือบเต็มตะกร้าขี้ตม ใส่เลย ยาวอยู่เด้ ยาวอยู่บ่ บ่ถืก บ่ค่อยถืกน้ำหรือเปล่า บาง ใต้ต้น สองดอกสุดท้าย นี่จ้า เห็ดของเฮา ได้หลายเติบอยู่เด้อจ้ะ แต่ว่าขี้ตมก็หลายหลาย นี่ เอานะจ้ะ มื้อนี้กะฝากเป็นกำลังใจให้หน่อยเด้อจ้า ถ้าผิดพลาดอีหยังกะเม้นติชมกันได้เด้อจ้า สำหรับคลิปนี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปนี้ คลิปหน้า คลิปนี้ สวัสดีจ้า ลิ้นกับพันกันแล้ว